오늘은 25년 3월 30일입니다. 주일인데요. 좋은 오후 시간 보내시기 바랍니다. 오늘도 계속 사건 관련해서 말씀드리겠습니다. 오늘 말씀드리고자 하는 그런 주제는요. 지청에서 기소해서 통영지원에서 그 증거 기록으로 사용하고 있는 진단서에 대해서 말씀드리려고 합니다. 저는 이 진단서가 가짜라고 생각합니다. 가짜라는 의미는 이 진단서가 병원에서 발행된 것이 아니라는 의미가 아니에요. 한의사를 통해서 발행된 것은 맞습니다. 이런 진단서는 교통사고 상해를 주장할 수 없는 진단서예요. 그런데 그 진단서가 교통사고 상해 입증 자료로 제출됐고, 그것이 지금 2년 이상 교통사고 상해를 입증하는 피해 자료로, 그러니까 저희 입장에서 보면 저희를 치상죄인으로 올가매기 위한 그 자료로 사용된다고 볼 수밖에 없는 거죠. 그 약식 처벌이 있었는데 그 처벌이 벌써 2년 전에 있었습니다. 그리고 정식 재판을 청구했는데 지금 2년 동안 이렇게 시간을 끌면서 증거 인부도 끝내지 못했습니다. 저희 책임이 아닙니다. 왜 그럴까요? 이런 것 때문에 그렇죠. 법원에서 이렇게 기소를 하게 되면요, 공판이 진행될 때 첫 공판에서 검사가 공소장을 낭독합니다. 그리고 증거 목록을 교부해 줍니다. 그럼 증거 목록에 쭉 보면 이러저러해서 이런 범죄를 저질렀다. 그래서 그 범죄를 입증하는 증거다. 이런 것들이 이제 증거 목록에 기재가 되어 있죠. 여러 가지 기재가 되어 있는데 그 중에 하나가 이 진단서입니다. 상대방이 진단서를 제출했고 그것을 통영지청 검사가 본건에 치상 증거로 사용해서 저희 집사람이 치상죄를 졌다. 이렇게 기가 막힌 기소를 한 것이에요. 근데 이게 왜 2년 동안 이게 진행되지 못했을까요? 요거 한 달이면 끝날 수 있는 이런 사건인데 요런 것 때문입니다. 진단서. 이 진단서는요, 좀 이따가 말씀드릴게요. 녹음 하나만 들으시겠습니다. 녹음에 이 진단서를 제출한 사람이 22년 10월 15일 날 통영시 노을전망대에서 1차선 도로에 1차선 편도 도로예요. 거기에 자동차를 세워놓고 불법 주차한 거죠. 차가 지나갈 수 없도록 막아놨어요. 근데 저는 그 사람이 앞에다가 막아놓고 뒤에 있는 사람들이 토끼몰이 하듯이 이렇게 하다가 앞지르기를 사고를 유발했다고 저는 생각합니다. 물론 저는 사고 현장을 당시에 보지는 못했습니다. 하지만 들은 말과 통영경찰서에서 여러 번 영상을 바꿔가면서 보여준 그 짤막짤막한 모든 것을 취합해서 볼 때 저는 그렇게 생각합니다. 당당하게 저희 집사람한테 정말 치상죄가 있다면 그 영상을 바꿀 이유가 없겠죠. 블랙박스 영상 은닉할 필요가 없겠죠. 블랙박스 영상이 있었음에도 불구하고 휴대폰으로 조각 5초 영상, 10초 영상을 만들어서 이렇게 문제가 많은 진단서를 증거로 제출해서 이렇게 2년 이상 재판을 끌지 않겠죠. 그래서 제가 이제 여기 녹음을 하나 들려드리겠습니다. 이 녹음에 이렇게 치상을 주장했던
교통사고 치상을 주장했던 이런 사람들이 교통사고 당일날 돈을 요구해서 제가 잘 모르고 이렇게 지급을 했습니다. 그런데 그 지급을 했던 것이 어떤 잘못을 인정하는 의미는 아니었어요. 물론 돈을 지급했으니까 후에 또 뭐 깨끗이 이렇게 끝났다면 여기까지는 오지 않았겠죠. 그런데 이 사람이 그 다음날 또 전화를 해서 그 전날 이제 요구한 돈을 다 지불을 하고 불쾌하지만 그냥 잊었는데 이튿날 전화해서 차가 내려앉았다는 거예요. 기가 막힐 노릇이죠. 그리고 또 이제 그 다음날 18일인데 한 3일 지나서 또 뭐 차가 뭐 어떻게 뭐 어디가 깨지고 내려앉고 뭐 사람이 병원에 누울 정도로 아프다는 식으로 말했습니다. 그래서 또 돈을 계속 또 추가 돈을 요구했어요. 그래서 아무리 제가 현장을 못 봤더라도 제가 같이 있었는데 이거 너무 지나치다고 생각해서 밤에 그 사람이랑 이제 통화를 하게 됐어요. 그것도 이제 그 상대방이 전화를 저에게 했는데 그때 제가 좀 강하게 말을 했더니 이 사람이 병원비를 달랠 적이 없다. 그런 말을 했어요. 다친 적이 없다는 거죠. 그랬습니다. 이거 한번 들어보세요. 병원비를 달랜 적이 없다고 말한 사람이 경찰관들과 짜고 통영지청 검사가 이런 여러 가지 증거를 통해 저희 집사람에게 교통사고 치상죄를 지었습니다. 다중인 치상죄. 감옥 가야 됩니다. 다중인 치상죄면. 한번 들어보세요. 자. 따져서 내가 너무 과도하게 그쪽에서 갖고 가는 저는 모르겠어요, 사장님. 저는 한 번도 병원 가는 소리 한 적도 없고 분명히 사장님 지금도 말하고 아까도. 자, 이 사람이 두려웠던 거예요. 이때가 22년 10월 18일 저녁입니다. 병원 간다고 소리 한 적이 없다고 이제는 뒤로 한 발 물러서서 이제 본인이 했던 말들을 부인하고 있습니다. 이 사람 병원비를 달라고 했어요. 그리고 계속 많은 돈을 요구했습니다. 앉은 자리에서 금액을 4번을 바꿨어요. 오케이, 그거 주고 좀 끝났으면 좋겠다. 그리고 제가 주겠다고 했더니 더 높은 가격을 요구했어요. 그것도 수용했더니 또 높은 가격을 요구했어요. 4번을 바꿨습니다, 금액을. 그래서 아무튼 뭐 그런 일이 있었는데요. 사기꾼은 어느 나라에나 있다고 생각합니다. 그 오죽하면 사기를 치고 다니겠습니까? 그 사람들을 탓하고 싶지는 않습니다. 그렇게 살았던 사람들 같아요. 그렇지만 경찰이 그들과 함께 시민들을 삥 뜯고 사는 거, 삥 뜯는 거 아니겠어요? 손목을 비틀어서 죄를 뒤집어 씌워서 그 약탈하는 건 아니겠습니까? 근데 경찰까지도 뭐 경찰에 뭐 14만이나 되는 사람인데 별별 사람들이 다 있겠죠. 그래서 그것도 제가 뭐 눈을 감을 수 있습니다. 그거 좀 그 중에 나쁜 사람이 있겠지 그렇게 생각할 수 있어요. 근데 검찰은 아닙니다. 검찰은 한 2,000명밖에 없죠, 우리나라에. 이 검찰이 이렇게 하면 안 되는 거죠. 검찰이 이거 보면 모르겠어요? 이런 녹음을 제공하고 실제로 이런 진단서를 보면 모르겠습니까? 이제 설명을 드리겠습니다. 자, 이거 보세요. 교통사고가 22년 10월 15일 날 났습니다. 그러면 진단서가 법적으로 며칠 날 제출이 돼야 된다 그런 규정은 없어요. 하지만 여기 한번 보세요. 23년 6월 20일 날 20일 날 진단서 등을 추가 제출하여 기록에 첨부함. 자, 진단서들을 추가로 제출했다고 말하고 있습니다. 언제? 한 1년이 지나서
제출했다는 말이죠. 1년이 지나서 진단서를 추가로 제출했다는 말이에요. 진단서를 뭐 한 1년 가까이 이렇게 지나서 제출할 수 있는 것입니까? 이런 짓을 하는 것입니다. 이거 보세요. 여기 한번 보십시오. 이 사람이 저랑 10월 18일 날, 그러니까 사고 후에 한 3일 정도 지나서 이런 식의 말을 했어요. 돈을 계속 요구를 했습니다. 그런데 이거 교통사고 상해 공갈이거든요. 그러면 이 사람이 이제 저녁에 급하니까 나는 병원 간다고 말한 적이 없다 이렇게 잡아댔거든요. 그게 18일입니다. 요 동일한 18일 날 이 사람이 병원에 갔어요. 이게 이제 병원인데요. 병원 그 처방전인데 여기 보시면 이제 18일입니다. 병원 간 날짜가. 근데 여기 보시면 처방받은 약이 있어요. 18일 날. 그 처방받은 약이 제가 이제 알려드릴게요. 처방받은 약이 뭐냐면 펠푸스정. 펠푸스정은 뭐냐면 뭐 이렇게 호흡기 질환에 먹는 약이에요. 감기 걸렸을 때. 에페시나정, 동광리자틴 캅셀 요런 거는요 위장약이랑 감기나 이제 몸살이나 그 이렇게 호흡기 질환을 앓는 분들이 관절이나 이런 데가 좀 쑤시고 그럴 때가 있죠. 그럴 때 먹는 약입니다. 이거 사실 호흡기 질환이나 위장약이에요, 이게. 이거 검색해 보십시오. 이런 약을 하루치 받았습니다. 언제? 저에게 이렇게 아까 전화를 했던 날. 이렇게, 근데 이제 여기서 진단서를 끊지 못했어요. 병원 의사들이 보험 모르겠어요? 병원 의사들이 이런 감기약을 조제해주면서 교통사고 상해 진단서를 끊어주겠습니까? 여기서는 못 끊었습니다. 병원. 10월 18일을 통영고려병원에서 진단서를 끊지 못했어요. 그런데 일주일 있다가 이날로 이제 일주일이 지나서 여기 보시면 일주일이 지나서 10월 22일 날 한방병원에 갔어요. 동서양 한방병원이라고. 거기 가갖고 이게 이제 진료 노트죠. 여기에 보니까 허리 통증, 생리불순. 이게 교통사고 상해랑 무슨 관계가 있습니까? 생리불순해서 허리 통증이 있고 우측 어깨에 뭐 근육통이 있고 뭐 나른하고 그런 거. 이것이 교통사고 상해랑 무슨 관계가 있어요? 이런 것들을 22일 날 이렇게 부항도 뜨고 뭐 이렇게 해서 뜸도 뜨고 뭐 이렇게 해서 하루 갔다 왔어요. 그리고 진단서를 하나 끊어놨습니다. 뭐 생리불순으로 뭐 어깨 같은 데가 좀 허리 같은 데가 좀 아프고 그럴 수 있겠죠. 이 10월 22일 날 이렇게 생리불순으로 부항 같은 거를 찜질 같은 걸 하고 이런 진단서를 하나 끄는 것입니다. 이게 생리불순이랑 감기랑 호흡기 질환이랑 교통사고 상해랑 무슨 관계가 있습니까? 더군다나 이런 진단서를 23년 6월 22일 날 1년이나 거의 지나서 검찰청에서 이걸 교통사고 상해를 입증하는 그런 의료 기록으로 제출하라고 그래서 제출해서 이것을 공판에 제출한 것입니다. 자, 자 이거 한번 보세요. 여기도 한번 보십시오. 이게 교통사고 발생 상황 진술서입니다. 사실은 사람이 하는 일이라 실수할 수가 있죠. 그렇지만 이거 자세히 보세요. 이게 실수인지 경찰이나 검찰이 고의로 이런 짓을 한 건지 자세히 보시기 바랍니다. 교통사고 발생 상황 진술서에는요, 이 진단서를 제출한 사람이 주차를 하고 있었다고 말하고 있습니다. 주차를 하고 있었다고 말하고 있어요. 주차를 하고 있는데 교통사고가 났다 이런 말이에요. 그럼 주차가 무슨 의미인지
이런 사람들은 너무 잘 아는 사람들이죠. 저도 현장에서 들었습니다.